มื้อนี้ก็เป็นอีกมื้อหนึ่งที่ล้างถั่วงอกสำเร็จแล้วพี่น้อง ตอนนี้ก็อยู่ในขั้นตอนการบรรจุ หลังจากที่เราพักถั่วงอกแห้งแล้ว เราก็บรรจุเพื่อส่งให้พี่น้องตามห้างต่างๆ พี่น้อง พี่น้องรู้บ่ว่าเป็นหยังการใส่แป้งกันเชื้อราในถั่วงอกจึงสำคัญ เพราะว่าถ้าเราบ่ใส่แป้งกันเชื้อรา ก็จะเฮ็ดให้ถั่วงอกของเราเนี่ยเน่าเปื่อย มีปัญหาจุกจิกพี่น้อง ให้พี่น้องคำนึงเบิ่งว่าการปลูกถั่วงอกเนาะ เป็นการปลูกถั่วงอกที่อยู่ในพื้นที่แบบเก่าๆ มันก็จะมีเชื้อโรคเชื้อราที่มันปะปนมาอยู่กับนำเม็ดถั่วนำ แล้วก็พื้นที่ที่เราเพาะปลูกพี่น้อง สำหรับพี่น้องทางบ้านเนาะ ผู้ที่แนมหา เกี่ยวกับแป้งกันเชื้อราเนาะ ของเราจะมีเป็นแป้งกันเชื้อราสีบัวเด้อพี่น้อง เป็นแป้งที่ควบคุมเชื้อราได้ดีในการปลูกถั่วงอก เฮ็ดให้การปลูกถั่วงอกของพี่น้องทางบ้านน่ะง่ายขึ้น เนื้อแป้งของเราเนาะ มันจะเข้มข้นพี่น้อง จะควบคุมเชื้อราได้ดีหลาย นี่ สำหรับมือใหม่เนาะ ที่กำลังบ่เข้าใจว่าซั่นซะ อยากลองมาใช้แป้งกันเชื้อราสีบัวกับทางราชานนท์ฟาร์มของเราก็สามารถปรึกษาได้ และยังบ่พอ พี่น้องที่ปลูกถั่วงอกบ่เป็น บ่เคยมีความรู้เกี่ยวกับการปลูกถั่วงอก ติดขัดบ่อนใดเกี่ยวกับการปลูกถั่วงอกก็สามารถปรึกษาราชานนท์ฟาร์มได้ ทางเฮานอกจากจะให้คำแนะนำแล้ว นอกจากจะปลูกถั่วงอกเองแล้ว ทางเฮาก็ยังจะมีอุปกรณ์ปลูกถั่วงอกแบบระบบน้ำวนอัตโนมัติพี่น้อง แป้งกันเชื้อราสีบัวแบบนี้ อาหารเสริมขวดเดียวจบ ใช้ขวดเดียวแล้วเลยพี่น้อง และยังบ่พอพี่น้อง ทางเฮายังรับออกแบบติดตั้งระบบน้ำวนให้พี่น้อง หรือว่าระบบน้ำถิ่มก็ได้เช่นเดียวกันเด้อพี่น้อง ให้คำแนะนำเป็นพี่เลี้ยงให้พี่น้องตลอดอายุการปลูกถั่วงอก หรือตลอดอายุการใช้งานอุปกรณ์นั่นเองพี่น้อง ติดขัดบ่อนใดก็อย่าลืมปรึกษาราชานนท์ฟาร์มเด้อ มื้อนี้แม่ใหญ่เบก็จะขอตัวแพ็คถั่วงอกให้สำเร็จ แล้วก็จะจัดส่งให้พี่น้องทางบ้านก่อน ฝากไว้นำพี่น้องสำหรับแป้งกันเชื้อราสีบัวตัวนี้